नमस्कार, मी सौ मयुरी नरावार. अमा न्यूज मराठी बातमीपत्रामध्ये आपले स्वागत आहे. पाहूया आजच्या ठळक बातम्या. आदिलाबादला विकासात आघाडीवर ठेवणारे भट्टी. उपमुख्यमंत्री म्हणाले की इंद्रम्माच्या राज्यात सर्वांना न्याय दिला जाईल. पिपरी गावात अनेक विकास कार्यक्रमांची पायभरणी. भट्टी विक्रमार्काने ओपन हाऊसमध्ये अनेक विषयांचा उल्लेख. सतत चालणारे नित्यान्नदान. गांधी श्रीनिवास रेड्डी यांच्या सेवेंचे कौतुक. पद्मशाली समाज हा एक मजबूत हातमाग दिवस उत्सव. हातमाग कामगारांना शाल देऊन सत्कार. आजच्या सविस्तर बातम्या. भट्टी विक्रमार्का यांनी आनंदाने संयुक्त आदिलाबाद जिल्ह्यात आयोजित केलेल्या पीपुल्स मार्च पदयात्रेला त्यांच्या राजकीय कारकिर्दीत एक अस्मरणीय टप्पा म्हणून संबोधले. अनेक महिने शेताला भेट देऊन येथील जनतेच्या समस्या स्वतःच्या डोळ्यांनी पाहिल्याने त्यांनी सांगितले. तर त्यांनी सांगितले की त्यांच्या या वेदना हृदयाचे ठोके त्यांनी ऐकले आणि पीपुल्स मार्च मशाल न मोजता निघाला. 1000 गावे फिरली. उन्हात पावसात सुकताना त्यांनी पुढे जाण्याची आठवण करून दिली. काँग्रेसच्या नेतृत्वाखाली जनतेचे सरकार स्थापनेची खात्री असल्याचे त्यांनी सांगितले. ते म्हणाले की रेवंत रेड्डी यांच्या नेतृत्वाखाली जनतेचे सरकार आक्षेपणेप्रमाणे हे मोजले गेलेले आहे आणि त्याचाच एक भाग म्हणून पादयात्रा सुरू झालेली पिपरी येथे आल्याचे त्यांनी सांगितले. पीपुल्स मार्च पादयात्रेमध्ये त्यांनी तळ ठोकलेल्या प्रत्येक केंद्रावर पुन्हा पुन्हा येणार असल्याचे त्यांनी सांगितले. जनतेच्या म्हणण्यानुसार आता आम्ही पिपरीमध्ये 20.50 कोटी रुपयांची विकास कामे सुरू करत आहो. कुपटी, चिकनमन, त्रिवेणी संगम, पुली मुडगू आणि आडा प्रकल्पासाठी अर्थसंकल्पात विशेष निधीची तरतूद करणार असल्याचेही त्यांनी सांगितले. तर हे ITDA या बळकट्यासाठी डिझाईन केले जाईल. आणि भट्टी विक्रमार्का म्हणाले की संयुक्त आदिलाबाद जिल्ह्याला सर्वोच्च प्राधान्य देण्यासाठी राज्य सरकार सर्वतोपरी सहाय्य करेल. కాంగ్రెస్ పార్టీ కానీ ఆదిలాబాద్ జిల్లా అంటే గుండెల్లో పెట్టుకుని చూసుకోవాలనేటువంటి ఆలోచనతో ఉన్నటువంటి ప్రభుత్వం ఈరోజు పాలన చేస్తుంది, మీకోసం పనిచేస్తుందని కూడా ఈ సందర్భంగా మనవి చేస్తా ఉన్నాం. ఇక్కడ ఉన్నటువంటి నీటి పారుదల రంగానికి సంబంధించిన అన్ని ప్రాజెక్టులు పూర్తి చేస్తాం. ఆనాటి కాంగ్రెస్ ప్రభుత్వ హయాంలో మొదలుపెట్టినటువంటి తుమ్మడిహట్టి దగ్గర మొదలుపెట్టినటువంటి ప్రాజెక్ట్ ఆగిపోయింది. ఆదిలాబాద్ జిల్లాలో ఉన్నటువంటి కొన్ని నియోజకవర్గాలకు నీళ్లు రాక ఇబ్బంది పడుతున్నటువంటి పరిస్థితి పాదయాత్ర సందర్భంగా అనేక మంది నా దృష్టికి తీసుకొచ్చారు. అందుకే తిరిగి మాటిస్తా ఉన్నాం. ఆ రోజు ఏ రకంగా అయితే ప్రాణహిత చేవేళ్ల పేరు మీద తొమ్మిడిహట్టి దగ్గర మేము కార్యక్రమం ఆనాటి ముఖ్యమంత్రి డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారు మొదలు పెట్టారో ఆ ప్రాజెక్ట్ తిరిగి పునఃప్రారంభం చేస్తాం. కేవలం 4-5 నెలల్లోనే దానికి సంబంధించిన పనులు కూడా మొదలు పెడతాం. ఆదిలాబాద్ జిల్లాకి నీళ్లు ఇస్తామని కూడా ఈ సందర్భంగా మనం చేస్తాం. అట్లాగే మిత్రులారా, ఈ పిప్పిరి గ్రామానికి సంబంధించి కిందంతా భూమి పైన రాయే ఉంది, నీటి పారుదల ప్రాజెక్టులే లేవు, మాకు కాలువలు లేవు, చెరువులు లేవని అడుగుతా ఉన్నారు. కడెం వాగు పైన పిప్పిరి లిఫ్ట్ ఇరిగేషన్ కావాలని అడిగారు. దాదాపు 45 కోట్లతో పిప్పిరి లిఫ్ట్ ఇరిగేషన్ ని శాంక్షన్ చేస్తున్నామని కూడా ఈ సందర్భంగా నేను తెలియజేస్తా ఉన్నాను. అట్లాగే ఇక్కడ అంబేద్కర్ భవన్ సంబంధించి 2 ఎకరాలు కేటాయించాం. అంబేద్కర్ భవన్ కి నిధులు కావాలని అడిగారు. తప్పనిసరిగా అంబేద్కర్ భవనానికి కూడా నిధులు శాంక్షన్ చేస్తామని చెప్పి మీ అందరికి మనవి చేస్తా ఉన్నాం. उपमुख्यमंत्री भट्टी विक्रमार्का यांनी बुधवारी आदिलाबाद जिल्ह्यातील बजारतनूर मंडळाच्या पिपरी गावाला भेट दिली.
भट्टी विक्रमार्का यांनी 16 मार्च 2023 रोजी पिपरी येथून CLP म्हणून पीपुल्स मार्च पादयात्रा सुरू केली हे सर्वांना माहीत आहे. काँग्रेसचे सरकार आल्यानंतर गाव दत्तक घेऊन त्यांचा विकास करू असे त्यांनी आश्वासनानंतर त्यांनी या गावाला भेट दिली. 20.50 कोटीच्या निधीतून अनेक विकास प्रकल्पाची मुहूर्तमेढ ही रोवली गेली. पिपरी येथील अंतर्गत सागरी रस्ते, गटारे, मार्केट, सबयार्ड आणि 200 इंद्रम्मा घराच्या या बांधकामाचे 3 कोटी 41 लाख रुपयाच्या या निधीतून भूमिपूजन करण्यात आले. या व्यतिरिक्त ITDA आणि पंचायत राज्याच्या निधीतून येथून बाजारतनूर मंडळातील दुर्गम आदिवासी गावे आणि गोंडापर्यंत 9 BT रस्ते सुरू करण्यात आले आहे. त्यानंतर लोकप्रतिनिधी व अधिकाऱ्यांच्या हस्ते नेरेडगोंडा मंडळातील वांकडी येथे बांधण्यात येणाऱ्या सबस्टेशनचे भूमिपूजनही करण्यात आले. तत्पूर्वी त्यांचे जंगी स्वागत करण्यात आले. अनेक स्टॉलांना भेटी देऊन महिला बचत गटांना धन आदेशही सोपवण्यात आले. तेलंगणाचे उपमुख्यमंत्री मल्लू भट्टी विक्रमार्का यांच्या या दौऱ्याच्या पार्श्वभूमीवर बाजार हातनूर मंडळाच्या पिपरी गावात आयोजित ओपन हाऊसमध्ये आदिलाबाद काँग्रेस पक्षाचे विधानसभा प्रभारी कंदी श्रीनिवास रेड्डी यांनी हजेरी लावली आणि त्यांना कॉर्पोरेशनचे अध्यक्ष कोटनाका तिरुपती यांच्यासह काँग्रेस नेत्यांनी विधानसभा आवारामध्ये बचत गटाच्या वतीने उभारण्यात आलेल्या या विविध स्टॉलनाही भेट देऊन पाहणी केली. तसेच विद्यार्थ्यांच्या प्रकल्प कार्याच्या प्रदर्शनाला भेट देऊन त्यांचे अभिनंदन केले. ते म्हणाले की काँग्रेस सरकार इंदिरम्मा या शक्तीच्या माध्यमातून महिलांना आर्थिक सुरक्षाही देत आहे तर आर्थिक मदतही केली जात असल्याची ते म्हणाले. सरकारी योजनांचा लाभ घेऊन स्वतःच्या प्रगतीच्या दिशेने पाऊल टाकून आर्थिक प्रगती साधण्याची त्यांची इच्छा आहे असे ते म्हणाले. काँग्रेसचे अनेक नेते आणि कार्यकर्ते त्यांच्या सोबत होते. उपमुख्यमंत्री भट्टी विक्रमार्का, आमदार प्रेमसागर राव, माजी खासदार मधु याशकी गौड यांचे पिपरी गावात पोहोचल्यानंतर जंगी स्वागत करण्यात आले. आदिलाबाद, बोध, आसिफाबाद विधानसभा प्रभारी कंदी श्रीनिवास रेड्डी, आडे गजेंद्र, कोकिरालाही विश्वप्रसाद, निर्मल DCC अध्यक्ष श्रीहरी राव यांच्यासह जिल्हा आमदार अनिल जाधव, वेदमा बोजू पटेल, पायल शंकर, जिल्हा महामंडळाचे अध्यक्ष कोटनाक तिरुपती, जिल्हाधिकारी राजर्षी शहा, जिल्हा पोलीस अधीक्षक गौस आलम, ITDA प्रकल्प अधिकारी खुशबू गुप्ता आणि NPDCL CMD वरुण रेड्डी यांचे स्वागत केले. पुष्पगुच्छ देऊन स्वागत करण्यात आले. नंतर त्यांनी पिपरी गावातील महिलांनी उभारलेल्या स्टॉललाही भेट दिली. स्वच्छता हरे कर्म या कार्यक्रमाचा एक भाग म्हणून रोपेही लावण्यात आली. उपमुख्यमंत्री भट्टी यांच्या या गावातील बाजार हातनूर मंडळाच्या भेटीनिमित्त इच्छोडा ते पिपरीपर्यंत स्वागताचे फ्लेक्सी लावण्यात आले. आदिलाबाद काँग्रेस पक्षाचे विधानसभा प्रभारी कंदी श्रीनिवास रेड्डी यांच्या चाहत्यांनी मोठ्या प्रमाणात फ्लेक्सी लावून त्यांचे प्रेम दाखवले. विधानसभा परिसराच्या कोणत्याही बाजूने हे फ्लेक्सी दिसतात. ఆ
आदिलाबाद काँग्रेस पक्षांचे विधानसभा प्रभारी कंदी श्रीनिवास रेड्डी म्हणाले की गद्दरांना हे सार्वजनिक युद्धाचे जहाज आहे. त्यांनी गाण्याने लक्ष बनवले. ही तेलंगणा वेगळ्या राज्याच्या आंदोलनामध्ये त्यांनी आपल्या गाण्यांनी वेग आल्याचे बोलले गेले. मंगळवारी रात्री गद्दर यांची पहिली वर्धंती प्रजासेवा भवनामध्ये काँग्रेस कार्यकर्त्यांसह मोठ्या थाटात साजरी करण्यात आली. तेलंगणाच्या सुरुवातीच्या चळवळीला लाईफ स्पोर्ट म्हणून गद्दर यांचे स्वागत करण्यात आले. गरीब कुटुंबात जन्मलेल्या आणि अभियांत्रिकीचे शिक्षण घेतल्याचे उच्च नोकऱ्यांवर लक्ष केंद्रित करण्याऐवजी त्यांचा प्रवास हा सामाजिक चळवळीकडे गेला असल्याचे त्यांनी सांगितले. प्रत्येकाला निवारा आणि सावली मिळावी या उद्देशाने जनआंदोलनातही भाग घेतल्याचे ते म्हणाले. लोकनेते म्हणून गद्दरांना यांचा गौरवही करण्यात आला. आयुष्यभर गाण्यांनी लोकांची जमाव करण्यासाठी स्मरणातही आहे. మీకు తెలుసు మంచిర్యాల సభలో ఈరోజు ప్రజాయుద్ధ నౌక పాటనే ఆటని పాటని తన ఊపిరిగా తన శ్వాసగా ఉచ్ఛ్వాస నిశ్వాస విశ్వాసలుగా తన జీవితాన్ని ప్రజల కోసం పోరాటం ప్రజా సమస్యలపై పోరాటానికి అంకితం చేసిన మహనీయుడు గద్దర్ గారికి వారి ప్రథమ వర్ధంతి సందర్భంగా కాంగ్రెస్ పార్టీ తరఫున ఆదిలాబాద్ జిల్లా కాంగ్రెస్ కమిటీ తరఫున ఘనంగా నివాళులర్పిస్తూ ఉన్నాం. వారి ఆశయాలు ఆకాంక్షల్ని ముందుకు తీసుకెళ్ళడానికి తెలంగాణ ప్రభుత్వం నంది అవార్డులని గద్దర్ అవార్డులుగా ఇవ్వడం, ఇదంతా కూడా తెలంగాణ కాంగ్రెస్ ప్రభుత్వం రేవంత్ రెడ్డి గారి నాయకత్వంలో గద్దర్ గారికి వారి కృషికి ఎంత గొప్ప విలువనిస్తుందో తెలియజేస్తా ఉన్నది. హాత్మా కామకరణ సురక్ష దేన్యాసాఠి అని తెంచా పాఠిషి ఉభే రాణ్యాచి సుతి కపడ్యాచా యా వాప్రావా అసే పద్మశాలి సంగంచే జిల్లాధ్యక్ష మంచికట్ల ఆశమ్మా యన్నీ సాంగిత్లే. కేంద్రీయ సాహిత్య అకాడమీచే పారితోషిక విజేతే దివంగత సమలా సదాశివ మాస్తర్ యాంచా या पुण्यतिथीनिमित्त बुधवारी राष्ट्रीय हातमाग दिनानिमित्त कार्यक्रमाचे आयोजन करण्यात आले होते. स्थानिक कोंडा लक्ष्मण बापूजी चौकात आयोजित कार्यक्रमाचा एक भाग म्हणून प्रथम कोंडा लक्ष्मण बापूजी यांच्या प्रतिमेला पुष्पहार अर्पण करण्यात आले. तसेच अमला सदाशिव यांनी सद्गुरूंच्या प्रतिमेस पुष्प अर्पण केले. राष्ट्रीय हातमाग दिनानिमित्त अनेक हातमाग कामगारांचा शाल देऊन सत्कार करण्यात आला. मास्टर ऑफ श्यामला सदाशिव यांनी केलेली सेवा अस्मरणीय राहील असे ते म्हणाले. साहित्य क्षेत्रातील त्यांच्या सेवेचा गौरव करून त्यांनी जिल्हा मुख्यालयात त्यांच्या नावाने सभागृह उभारण्यास सांगितले. श्यामला सदाशिव मास्टर यांचा वाढदिवस व जयंती कार्यक्रम अधिकृतपणे घेण्याची मागणीही करण्यात आली. ఈరోజు జాతీయ చేనేత దినోత్సవం సందర్భంగా చేనేత కార్మికులందరికీ కూడా చేయితని ఇవ్వాలని చెప్పి మనందరం కూడా పద్మశాలి కుల బాంధవులందరూ కూడా ప్రజలందరూ కూడా చేనేతలకు చేయితనియ్యాలని చెప్పి ప్రతి ఒక్కరు కూడా కాటన్ వస్త్రాలు ధరించి చేనేత వస్త్రాలు ధరించి ఉపాధిని అభివృద్ధి చేసే విధంగా అందరు ప్రజలందరూ కూడా సహకరించాలని చెప్పి కోరుకుంటూ, అదేవిధంగా మరి ఈరోజు ఆదిలాబాద్లో మరి మన సాహిత్య అకాడమీ పురస్కారము సదాశివ మాస్టర్ గారి వర్ధాంతి 13వ వర్ధాంతి సందర్భంగా ఈ కార్యక్రమానికి వచ్చిన కులబాంధవులందరూ ధన్యవాదాలు తెలియజేస్తూ, అదేవిధంగా ఈరోజు 13వ వర్ధాంతి సందర్భంగా మరి సామల సదాశివ మాస్టర్ గారి వర్ధాంతి మరి ఆయనకు ఆయన ఆశయాల సాధన కోసం మరి పద్మశాలి కుల బాంధవులందరూ కూడా ఎప్పటికప్పుడు సహాయ సహకారాలు అందిస్తున్నారు. కాబట్టి మరి ఆయనని మరి ఎంతో ఢిల్లీ నుంచి ఢిల్లీ వరకు సాహిత్య అకాడమిని పెంపొందించి మరి ఒక రాష్ట్ర స్థాయిని ఒక తనదైన ముద్ర వేసుకున్న సదాశివ మాస్టర్ గారి పేరుని కూడా ఆడిటోరియంకు పెట్టాలని ఎన్నో సందర్భాలలో చెప్పడం జరిగింది. ఎన్నో ప్రభుత్వాలు అయినప్పటికీ కూడా ఈ మాత్రం గౌరవం నియ్యకపోవడం చాలా బాధాకరం. आदिलाबाद काँग्रेस पक्षाचे विधानसभा प्रभारी कंदी श्रीनिवास रेड्डी यांच्या उपस्थितीमध्ये काँग्रेस पक्षात प्रवेश करणाऱ्यांची संख्याही वाढली आहे.
स्थानिक स्वराज्य संस्थेच्या निवडणुकीपूर्वीच पक्षाची भर पडताना दिसत आहे. अलीकडेच तिसऱ्या प्रभागाच्या या माजी नगरसेवक आणि मुन्नूर कापू महिला संघमच्या अध्यक्षा देशेट्टी पद्मावती यांना प्रकाश कंदी श्रीनिवास रेड्डी यांच्या उपस्थितीमध्ये काँग्रेस पक्षात प्रवेश केला. त्यांच्यासोबत तीन प्रभागातील अनेक महिलांनी काँग्रेसमध्ये प्रवेश केला. कंदी श्रीनिवास रेड्डी यांनी त्यांना सर्वांना स्कार्फ देऊन आमंत्रित केले. आगामी महापालिका निवडणुकीत सर्वांनी एकत्र येऊन आपली ताकद दाखवून द्यावी आणि सर्व प्रभागात काँग्रेस पक्षाच्या विजयासाठी एकत्र काम करावे असे ते म्हणाले. మరి అదిల పంచాయత్ కంది శ్రీనివాస రెడ్డి గారికి మరి మా యొక్క హృదయపూర్వక అభినందనలు. ఎందుకంటే ఈ సేవా కార్యక్రమాన్ని చూసి మేము ఆకర్షితులమై ఏంటంటే ప్రతి వార్డులో మనకు అన్ని డెవలప్ కావాలంటే కంది శ్రీనివాస రెడ్డి అన్న ఉంటేనే బాగుంటుందని కోరుకుంటా. మరి మహిళలందరూ అక్కడ మందిరం చేద్దాము, ప్రతి వార్డులో మనం అందరం ఉన్నాం కాబట్టి మన ఆదిలాబాద్ని డెవలప్ చేసుకుందాము. కాంగ్రెస్ పార్టీ అంటే పేదల పార్టీ, మరి కమ్యూనిస్ట్ పార్టీ అంటే పేదల పార్టీ. సీనామే దేశు అందరి పరిస్థితులు ఎట్లున్నాయి మీరు మా వార్డుకి వచ్చి కూడా చూసిండ్రు. మీరు మీరు 30 సంవత్సరాలు 20 సంవత్సరాలు అయినా ఒక్కొక్క వార్డులో రోడ్లు లేవు. మా వార్డు కూడా మొత్తం బురదమయం ఉంది. సంక్షేమ పథకాల పట్ల ఆదర్శులై సీనియర్ అనేక సంవత్సరాలు కమ్యూనిస్టు పార్టీలో పనిచేసి ఒక మంచి పేరు తెచ్చుకొని ఎటువంటి అవినీతి ఆరోపణలు లేని నిస్వార్థంగా సేవ అందించినటువంటి పెద్దలు ప్రభావిత వాళ్ళ అలాగే ప్రకాశ్ అన్న వీళ్ళిద్దరిని కూడా గట్టిగా చప్పట్లతో స్వాగతం పలకాల్సిందిగా కోరుతా ఉన్నా. కాంగ్రెస్ పార్టీలోకి మనసా వాచ కర్మేణ ఘన స్వాగతం పలుకుతా ఉన్నాం. కాంగ్రెస్ పార్టీలోకి చాలా సంతోషమైనటువంటి శుభ సందర్భం. అలాగే ప్రభావిత జిల్లా మున్నూరు కాపు సంఘం మహిళా అధ్యక్షురాలుగా కూడా ఉన్నారు. బీసీ సంఘాల మహిళా ఉపాధ్యక్షురాలుగా ఉన్నారు. వారు కాంగ్రెస్ పార్టీలోకి రావడం నిజంగా మన క్యాడర్ బలోపేతం అవుతుంది. మరింత మంది ఉన్నతంగా చదువుకున్న వాళ్ళు, ఉన్నతంగా క్యాడర్ నిర్మాణంలో అనుభవం ఉన్నవాళ్ళు. నేను ఇప్పుడు ఇంతకుముందే వారి ఇంటికి వెళ్ళినప్పుడు వారు అడిగినటువంటి కోరిక ఒకటే, మన ప్రాంతం అభివృద్ధి చెందాలి, వాళ్ళ వార్డు అభివృద్ధి చెందాలి, వారి వార్డులో వారి కాలంలోనే ఎప్పుడో 10 సంవత్సరాల కింద చేసినటువంటి డెవలప్మెంటే తప్ప మళ్ళీ ఇప్పుడు కొత్తగా అయినటువంటి డెవలప్మెంట్ ఏమి లేదు. बेलामंडळ केंद्रातील राम मंदिरा टपाल विभागाच्या वतीने दिल्या जाणाऱ्या सेवांबाबत ग्रामस्थांसाठी जनजागृती परिषदेचे आयोजन करण्यात आले होते. जिल्हा टपाल निरीक्षक राजू यांनी पोस्ट ऑफिस बचत योजना, वैयक्तिक अपघात विमा व सुकन्या समृद्धी योजना, मानसिक उपयुक्त मासिक उत्पन्न योजनाबाबत जनजागृती केली. राजू म्हणाले की बदलत्या काळानुसार टपाल विभागाच्या सेवांमध्ये व्यापक बदल होत आहे. ते म्हणाले की पूर्वी टपाल खाते केवळ पत्रे आणि उत्तरे देण्यापूर्वी मर्यादित होते, मात्र काफिला यांच्या उपलब्धतेमध्ये हे पत्राचे स्थान गमवलेले आहे. या संदर्भामध्ये केंद्र सरकारकडून राबवण्यात येणाऱ्या कल्याणकारी योजना लोकांच्या जवळ आणण्यासाठी टपाल विभागाने पावले उचलतीत आहे आणि 520-10 लाख विमा सुकन्या समृद्धी योजना आणि अल्प ही रकमेच्या योजना राबवण्यात येत आहे असे ते म्हणाले. సెంట్రల్ గవర్నమెంట్ ఓపెన్ చేసేసుకొని దగ్గర ఉన్న మీసేవా సెంటర్కి వెళ్ళి పిఎం కిసాన్ సంబంధించిన వెబ్సైట్ లకి వెళ్ళి ఈకేవైసి చేసేసుకోండి. నెక్స్ట్ స్టేజ్ లో మీకు 200 లేదా చేసుకోండి చేసుకోండి చేసుకోండి. నేను అడిగే డౌట్ ఏంటంటే మళ్ళీ ఆన్సర్ చెప్పండి. నేను అడిగేది సార్, ఇది ప్రైవేట్ కంపెనీ ఉన్నాయి
పోస్ట్ ఆఫీస్ పథకాల గురించి, ఇండియా పోస్ట్ పేమెంట్ బ్యాంక్ ద్వారా మన గ్రామీణ ప్రాంతాల్లో కూడా బ్యాంకింగ్ సర్వీసెస్ పోస్ట్ ఆఫీస్ ద్వారా అందించడం గురించి, ప్రజలందరికీ అవగాహన కల్పించాలనే కార్యక్రమంలో భాగంగా ఇక్కడ అవగాహన సదస్సు నిర్వహించడం జరిగింది. ఇక్కడికి వచ్చిన గ్రామ ప్రజలందరి దగ్గర నుంచి కూడా మంచి స్పందన ఉంది. గ్రామ ప్రజలందరూ కూడా ఇన్సూరెన్స్ తక్కువ ప్రీమియంతో, కేవలం 520 రూపాయల మినిమం ప్రీమియంతో మనం 10 లక్షల ఇన్సూరెన్స్ను అవైల్ చేసుకునే సదుపాయం గురించి ప్రతి ఒక్కరికి చెప్పడం జరిగింది. గ్రామ ప్రజలందరూ కూడా ఈ సదుపాయాన్ని ఉపయోగించుకొని మరి కుటుంబానికి భరోసా కల్పించాలని కోరుకుంటూ తెలపడం జరిగింది. గ్రామ ప్రజలందరూ ఉపయోగించుకోవాలని కోరుకుంటున్నారు. वकील दांपत्यावर हल्ला करणाऱ्या पोलिसांवर तत्काळ कारवाई करण्याची मागणी बार असोसिएशनचे अध्यक्ष इंद्राला नागेश यांनी जनगमा पोलीस ठाण्यात केली. तर वकिलांवर झालेल्या हल्ल्याच्या निषेध करत शहरातील बार असोसिएशनच्या कार्यालयासमोर निदर्शने करण्यात आली. काळे बिल्ला लावून कर्तव्यावर हजर हे राहिले. वकिलांवर झालेल्या हल्ल्याचा निषेध करत घोषणाबाजी करण्यात आली. वकिलांवर झालेला हल्ला हे निंदनीय कृत्य असल्याचे नागेश म्हणाले. या हल्ल्याला जबाबदार असणाऱ्यांवर योग्य ती कारवाई करावी अशी मागणी त्यांनी केली. अशा हल्ल्यांचा उघडपणे निषेध करतो असे त्यांनी स्पष्ट केले. रक्षण चट्टांनी జనగామలో న్యాయవాదులపై పోలీసుల యొక్క దాడిని మొన్న జనగామలో న్యాయవాదులు ఒక కేసు నిమిత్తం జనగామ పోలీస్ స్టేషన్కి పోతే అక్కడ ఉన్నటువంటి సిబ్బంది ముగ్గురు సబ్ ఇన్స్పెక్టర్లు అదేవిధంగా పోలీసులు న్యాయవాదులని చూడకుండా ముఖ్యంగా మహిళా న్యాయవాది కవిత మీద అదేవిధంగా అమృత్రావుపై మరి దాడి చేసి కొట్టడం, అదేవిధంగా వారిని మీరు గెట్అవుట్ పోలీస్ స్టేషన్ నుండి వెళ్ళిపోమని చెప్పి దౌర్జన్యం చేయడాన్ని ఆదిలాబాద్ బార్ అసోసియేషన్ తీవ్రంగా ఖండిస్తూ ఈరోజు న్యాయవాదులు అందరం కూడా మేము ఏకతాటిపై నల్ల రిబ్బన్లు ధరించి ఈరోజు మేము విధులకు హాజరై మరి మా యొక్క నిరసనను తెలియజేయడం జరుగుతూ ఉన్నది. పోలీసులు మరి రక్షణ చేయాల్సినటువంటి పోలీసులే ఈరోజు రక్షక పట్టులైనటువంటి పోలీసులు భక్షక పట్టులై చట్టాన్ని చేతిలో తీసుకొని వారు ఇష్టం వచ్చినట్టు వివరిస్తున్నారు. ఇప్పటికే ఈ యొక్క పోలీసుల యొక్క చర్య అనేక సందర్భాల్లో మేము బార్ అసోసియేషన్ ఖండించడం జరిగింది. ఇప్పటికైనా పోలీసులు మీ యొక్క వ్యవహార తీరు మార్చుకోక న్యాయవాదులపై ఇలాంటి చర్యలు పునరావృతమైతే ఖచ్చితంగా బార్ అసోసియేషన్ అన్ని తెలంగాణ రాష్ట్రంలో ఉన్నటువంటి అన్ని బార్ అసోసియేషన్లో ఈ పోలీసుల మీద వారి యొక్క నిరసన చేస్తూ వారిని మరి వారి మీద క్రిమినల్ కేసులు నమోదు చేయడం జరుగుతుంది. बेला मंडळ केंद्रात स्वच्छधनम आणि पच्छधनम कार्यक्रमाचा एक भाग म्हणून आज जिल्हा परिषदेच्या मुख्य कार्यकारी अधिकारी कालिंदी यांनी MPDO महेंद्र कुमार यांच्यासह सिरसन्ना आणि चपराळा गावाला भेट दिली. चपराळा गावातील शाळा आणि अंगणवाडी केंद्रामध्ये मुलांना दिल्या जाणाऱ्या मध्यान्ह भोजनांची पाहणी करून त्यांनी प्रशासकाविरोधामध्ये संताप व्यक्त केला. चपराळा जिल्हा परिषद माध्यमिक विद्यालयाच्या मुख्याध्यापकांनी कर्तव्यात गैरहजर राहिल्याने संताप व्यक्त केला. आरोग्य केंद्राला भेट देऊन आरोग्याची माहिती घेतली. शाळेच्या आजूबाजूला स्वच्छता ठेवण्याचे निर्देश पंचायत सचिवांना देण्यात आले. मंडळ अधिकाऱ्यांसह चपराळा हायस्कूलच्या प्रांगणामध्ये रोपेही लावण्यात आली. బేలా మండలంలో చప్రాల గ్రామం రావటం జరిగింది. స్కూల్లో ప్లాంటేషన్ తర్వాత మిడ్ డే మీల్ అక్కడ ఉన్న మనకి యాక్చువల్గా షెడ్యూల్ ప్రకారం లోతట్టు ప్రాంతాలు ఎక్కడైనా ఉన్నాయా, నీళ్లు నిలబడ్డాయా, ఆ నీళ్ళను ఏ విధంగా మనం డైవర్ట్ చేయాలి, లేదు ఇంకా ఎక్కువ డైవర్ట్ చేశాక దాన్ని మళ్ళీ ఆ పాట హోల్స్ని ఫిల్ చేయటము, పబ్లిక్ ఇన్స్టిట్యూషన్స్ అన్నీ కూడా చేయటం ఉన్నాయా లేవా అనేది చూసుకొని అక్కడ చేయాల్సిన పనులన్నింటినీ కూడా గ్రామస్తుల సహకారంతో మహిళా సంఘాలు కానీ యూత్ కానీ గ్రామ పెద్దలు వీళ్ళందరినీ కూడా కలుపుకొని గ్రామాల్లో చేయమని ఈరోజు ప్రోగ్రామ్ ఉండే దానిలో భాగంగానే ఇక్కడికి రావడం జరిగింది. స్కూల్లో కూడా అక్కడ ప్రోగ్రామ్ అంతా స్కూల్ క్లీనింగ్ అంతా కొంతమటికి జరిగింది. తర్వాత మొక్కలు నాటే కార్యక్రమం పచ్చదనం కార్యక్రమం కింద కూడా మొక్కలు నాటే ఇక్కడ వెల్నెస్ సెంటర్ దగ్గర ఇక్కడికి వచ్చాము. ఇక్కడ ఎన్నో
ఆర్గనైజేషన్, తర్వాత అంగన్వాడీ యొక్క భోజన, పిల్లలకి భోజనాలు పెట్టే కార్యక్రమం, లాక్టేటింగ్ అండ్ ప్రెగ్నెంట్ ఉమెన్ తోటి ఇంటరాక్ట్ అవడం జరిగింది. కార్యక్రమాన్ని మరి 9వ తారీఖు 5వ తారీఖు ఈరోజు 7 రేపు ఎల్లుండి కూడా ఈ కార్యక్రమం కంటిన్యూస్ గా జరుగుతుంది. నేను నా రిక్వెస్ట్ ఏంటంటే గ్రామంలో ఉన్న యూత్తో ఎక్కువగా పాల్గొనాలి, యువత యువకులు ఎక్కువగా పాల్గొని కార్యక్రమాన్ని ఓనప్ చేసుకుంటేనే మనము ఇంపాక్ట్ అనేది ఎక్కువగా ఉంటుంది. గ్రామాలన్నీ కూడా ఒక గ్రామ పంచాయతీ ప్రభుత్వం ఒక్కళ్ళే చేయాలంటే సాధ్యమయ్యే విషయం కాదు. కొంత సపోర్ట్ మనకి పైనుంచి వచ్చే ఫండ్స్ని యూజ్ చేసుకోవాలి. స్వచ్ఛందంగా ప్రజలు ముందుకు వచ్చినప్పుడే బాగుంటాయి. తర్వాత ప్రజలు ఆరోగ్యంగా ఉండటానికి వాళ్ళ ఆరోగ్యం కోసం వాళ్ళ గ్రామాన్ని వాళ్ళ పరిసరాలను శుభ్రం చేసుకోవాల్సిన అవసరం అయితే ఉంది. काँग्रेस पक्षाचे आदिलाबाद विधानसभा कंदेश निवास रेड्डी यांनी काँग्रेस पक्षासह आदिलाबाद शहरातील महालक्ष्मीवाडा आणि चिलकुरी लक्ष्मीनगरमध्ये जाणाऱ्या रस्त्याची तसेच रेल्वे पुलावर साचलेल्या पावसाच्या पाण्याची पाहणी केली. स्थानिक नगरसेवक संदाना सिंह यांच्यासह काँग्रेसच्या नेत्यांनी त्यांना समजवूनही सांगितले, संपूर्ण रस्ता खराब झाला आहे तर वाहतूक कोंडमुळे वाहतूक कठीण होत आहे आणि ये जाण्या करणाऱ्या वाहनांना त्रासही होत आहे. के असार यांनी सकारात्मक प्रतिसाद देत समस्या सोडवण्यासाठी आम्ही प्रयत्नशील राहू असे आश्वासन दिले. అచ్చనే పోకుంటా మర రావు म्युनिसिपल क्षेत्रात स्वच्छधनम पच्छधनम या कार्यक्रम जोरात सुरू आहे. त्याचाच एक भाग म्हणून शहरातील दुर्गानगर कॉलनीकडे जाणाऱ्या जुन्या राष्ट्रीय महामार्गावर चाललेले हे तनब्लेड ट्रॅक्टरच्या सहाय्याने स्वच्छ करण्यात आले. तसेच तिरमला पेट्रोल स्टेशन समोरवरील पिपळवाडा पिट्टलवाडाकडे जाणारा रस्ता खड्डेमय बनला असून वाहतूक ही सुविधेचे प्रश्न निर्माण झालेला आहे. तो मोकळा आणि दुरुस्त करण्यात आला तर या कामाची देखरेख ही म्युनिसिपल आयुक्त कमर अहमद यांच्यासह पालिका अधिकाऱ्यांनी केली होती. స్వచ్ఛధనం పచ్చధనం కార్యక్రమంలో భాగంగా ఈరోజు ఆదిలాబాద్ పట్టణంలో మనకు ఇది 3వ రోజు మనకు శానిటేషన్ యాక్టివిటీస్ మీద ఎక్కువ దృష్టి పెట్టడం జరుగుతుంది. మన రోడ్ సైడ్ బుషెస్ కటింగ్ కానీ మెయిన్ రోడ్స్ ఇంకా ఇంటర్నల్ రోడ్స్లో కూడా చాలా ఈ పిచ్చి మొక్కలు అలాంటి చాలా మనకు పేర్చిపోయినాయి. కాబట్టి రెయిన్ సీజన్లో ఈ స్పెషల్ దీని మీద ఫోకస్ పెట్టేసి మనము ప్లేట్స్ బ్లేడ్ ట్రాక్టర్స్ జేసీబీ వల్ల దాని ద్వారా ఈ బుషెస్ జంగిల్ క్లియరెన్స్ బుషెస్ కటింగ్ చేయడం జరుగుతుంది. అలాగే ఈ కార్యక్రమంలో భాగంగా ఈరోజు మనకు ఎక్కడైతే ఈ వర్షాకాలంలో మనకు రోడ్స్ పరిస్థితి చాలా ఇదైపోయింది కాబట్టి దానికి పాట్ హోల్స్ అనేది చాలా మనకు పాట్ హోల్ ఫిల్లింగ్స్ అనేది ఈరోజు చేయడం జరుగుతుంది. ఈ దాదాపు ఈరోజు సాగర్ సూపర్ మార్కెట్ అట్లాంటి మెయిన్ రోడ్స్ అవి కూడా ఈరోజు టేకప్ చేయడం జరుగుతుంది. ఇంటర్నల్గా వార్డ్స్లో కూడా మనం ఈ పాట్ హోల్ ఫిల్లింగ్ కానీ బుషెస్ కట్టింగ్ కానీ ఈ కార్యక్రమాలు ఈరోజు మన మున్సిపాలిటీ తరఫు నుంచి టేకప్ చేస్తాం. బీజేఎల్పి నేతే అని ఆమ్దార్ మహేశ్వర్ రెడ్డి మనాలేకి ఎస్ఆర్సీ सरस्वती कालव्यातील शेतकऱ्यांनी सिंचनाने पाणी वापरले. सरस्वती कालव्याद्वारे निर्मल जिल्ह्यातील सोनमंडळातील गांधीनगर गावात श्रीराम सागर जलाशयातून
पावसाळी पिकांसाठी 500 क्युसेस पाणी सोडण्यात आले. प्रथम गंगादेवीची पूजा करण्यात आली. यावेळी बोलताना आमदार म्हणाले की पावसामुळे SRSC फुल ही झाली असून शेतकऱ्यांनी पाण्याची चिंता न करता कृषी अधिकाऱ्यांनी सुचवलेल्या पिकांची लागवड करून आर्थिक विकास साधावा अशी अपेक्षा त्यांनी व्यक्त केली. సరస్వతీ కెనాల్ వాటర్ రిలీజ్ విషయంలో ఈరోజు మనం ప్రారంభించడం జరిగింది. మరి సరస్వతీ కెనాల్ ద్వారా వస్తున్నటువంటి నీటిని సద్వినియోగం చేసుకొని మరి ఇప్పుడు ఉన్నటువంటి 45 TMC నీరున్నాయి. ఇంకా ఇన్ఫ్లో ఉన్నది. నీటి ఇబ్బంది లేకుండా మరి అధికారులు చర్యలు తీసుకుంటున్నారు. మరి మీకు వస్తున్నటువంటి నీటిని సద్వినియోగం చేసుకోవాల్సిందిగా కోరుతా ఉన్నాను. 100 రోజుల వరకు ఆన్ అండ్ ఆఫ్ 8 రోజులు ఆన్ 7 డేస్ ఆఫ్ ప్రకారం 100 రోజుల వరకు ఈ నీరు మీకు సరఫరా చేయడం జరుగుతుంది. ఆ నీటిని సద్వినియోగం చేసుకోవాల్సిందిగా కోరుతా ఉన్నాం. మరి ఈ నీటి సమస్యలు ఎక్కడెక్కడైతే మీకు ఎక్కడ గండి పడ్డా లేకుంటే ఎక్కడన్నా ప్రాబ్లం ఉన్నా ఇమీడియట్గా మా దృష్టికి కానీ అధికారుల దృష్టికి తీసుకురండి. వెంటనే దాన్ని పరిష్కారం చేస్తాం. చాలా చోట్ల నీటి ఇష్యూలు వచ్చేసరికి ఆ చెరువు దగ్గర లేకుంటే తూముల దగ్గర ఏదన్నా బ్రీచెస్ ఉన్నా లేకుంటే చిన్న చిన్న ఇబ్బందులు ఉన్నా మీరు వెంటనే మా దృష్టికి తీసుకొస్తే అధికారులకు చెప్పేసి అవన్నీ కూడా మరమ్మతు చేయిస్తాం. ఖచ్చితంగా వచ్చేటువంటి నీటిని సద్వినియోగం చేసుకోండి. నీటి వృధా కాకుండా చూసుకోవాల్సింది. SP జానకీ శర్మిల యన్ని సంగితలే కి రాజస్థానాత్ రాజ్యతిల్ ఏకా టోళీలా 3 సదస్యాన్నా నిర్మల్ జిల్ల్యా సైబర్ ఫసవణూక్ కర్నారన్నా అటక్ కర్ణ్యాత్ ఆలీ ఆహే. నిర్మల్ ఏతిల్ జిల్లా పోలీస్ కార్యాలయాత్ SP అవినాష్ యంచ్యాసహ పత్రకార పరిషద్ మధ్యే బైన్సా తప్షీల్ ఉఘడ్ కేలా. राजस्थान राज्यातील शेख नसीम खान, तस्मील खान आणि सलीम खान असे 3 टोळीचे सदस्य कुंटाला मंडळ केंद्रात राहतात. तर मंडळ केंद्रातील मिनी ATM मध्ये बनावट ॲपद्वारे व्यवस्थापनाकडे 50,000 रुपये पाठवण्यास असल्याचे दिसून आले आहे. मॅनेजर पैशाची गरज असताना बँकेत गेला आणि शिल्लक नसलेले पाहून आश्चर्यचकित झाले. त्यानंतर त्यांनी सायबर क्राईम पोलिसांकडे धाव घेतली. पोलिसांनी तपास हाती घेऊन तिघांना अटक करून कोठडी सुनावली. SP अनोळखी व्यक्तीसोबत कोणतेही ऑनलाईन व्यवहार न करण्याचाही सल्ला दिला. రాజస్థాన్ లో అది ఆ ఏరియా బాగా సైబర్ క్రైమ్ కి ఫేమస్ మార్కెట్. సో వీళ్ళు ఏం చేస్తారంటే అక్కడ క్రిమినల్స్ రకరకాల అప్లోడ్ చేస్తూ ఉన్నప్పుడు ఆ అమౌంట్ కోసం వీళ్ళు ఇక్కడ మ్యూల్ అకౌంట్స్ అంటే వీళ్ళకి తెలియకుండానే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఒక దగ్గర ఉండి ఎవరైనా నేను నా ఏటీఎం కార్డు వాడను బ్యాంక్ అకౌంట్ అయితే ఏదో చిన్న పథకాల కోసం తీసుకుంటాను. సో దానికోసం ఏటీఎం కార్డు ఇష్యూ చేస్తాను. ఇతను ఏం చేస్తున్నాడంటే నీ ఏటీఎం కార్డు నాకు ఇచ్చేసి నీకు ఇంత సంవత్సరానికి 10,000 ఇస్తా లేకపోతే 6,000 ఇస్తా అనేసి అట్లా అందరు ఏటీఎం కార్డ్స్ కలెక్ట్ చేసుకుంటున్నారు. ఈ సైబర్ క్రైమ్ ఎవరైతే ఆపరేట్ చేస్తున్నారో ఆ డబ్బులన్నీ వెళ్ళి ఆ అకౌంట్స్లో పడినప్పుడు ఆ ఏటీఎం కార్డ్స్ ద్వారా ఇతను దాన్ని విత్డ్రా చేసుకుంటున్నారు. అది ఒక టైప్ ఆఫ్ అక్కడ ఉండి ఇతను ఎవరైనా డబ్బులు డిపాజిట్ చేయడానికి వస్తే క్యాష్ పెట్టుకొని ఉంటాడు. నాకు క్యాష్ బాగా అవసరం ఉంది క్యాష్ ఇవ్వండి మీకు నాకు నా అకౌంట్లో వచ్చి మీకు ట్రాన్స్ఫర్ చేస్తా అనేసి అక్కడికక్కడే ట్రాన్స్ఫర్ చేస్తాడు. ట్రాన్స్ఫర్ చేసినప్పుడు అకౌంట్ ట్రాన్స్ఫర్ అయినట్టు మన దానికి మెసేజ్ కూడా వస్తుంది. కానీ ఏమవుతుందంటే ఆ డబ్బులు వేరే వాళ్ళు సైబర్ క్రిమినల్స్ వేరే దగ్గర తీసుకున్న డబ్బుల నుంచి ఈ అకౌంట్ ట్రాన్స్ఫర్ అవుతుంది. అయితే ఫస్ట్ లో ఏదో వాళ్ళు ఒక 500,000 ఇచ్చినట్టు ఇస్తారు. తర్వాత ఎక్కువ అమౌంట్ మనం కోల్పోవడం జరుగుతుంది. మనం ఏమనుకుంటే మనకి ఏదో వస్తుంది డబ్బులు బాగుంది కదా అనేసి ఈజీ మనీ క్యాష్ పెడితే రేపు పొద్దున ఎక్కువ డబ్బులు మనం పోగొట్టుకోవడం జరుగుతుంది. కాబట్టి ఈ మళ్ళీ ASP గారు చెప్పినట్టు మల్టీ లెవెల్ మార్కెటింగ్ స్కీమ్స్ లో మనం జాయిన్ కాకుండా
कांदे श्रीनिवास रेड्डी हे उत्तम नेते आहे, ज्यांच्याकडे असा चांगला विचार आणि दृष्टिकोन आहे. 3 वर्षापूर्वी आदिलाबादमध्ये नित्यानंदांचा कार्यक्रम हा सुरू झाला असून तो अव्याहतपणे सुरू आहे. शहरातील प्रजासेवा भवन येथील त्यांच्या कॅम्प ऑफिसमध्ये शेकडो भुकेले लोक दररोज आपली भूक भागवतात आणि कांदे श्रीनिवास रेड्डी हे आपले औदार्य दाखवतात. आपल्या फाउंडेशनच्या माध्यमातून ते दररोज शेकडो लोकांना अन्नदान करून लोकांकडून आशीर्वाद मिळवत आहे. పంచుతవో ఆకలి కడుపుకు మెతుకును వై ఆకలి తీర్చుతవో పోరాటాల జెండను వై సమరం నడుపుతవో ఆయం అంటే ఆ క్షణమే అన్నై కదులుతవో మిగిసిన పిడికిలి నువ్వై ముందుకు దూకావు ఆదిలాబాద్ క్షేమం కై అడుగులు వేశావు కాంగ్రెస్ జెండా పట్టి కదన రంగం తొక్కినవు నీ వెంట ఇరు పేదల చేయుత కంది సీనన్న మాకు నువ్వే కొండంత సీనన్న నీ వెంట ఇరు పేదల చేయుత కంది సీనన్న మాకు నువ్వే కొండంత రాటానికి పొలికేకై పిడికిలి ఎత్తినవు పేదల బ్రతుకుల మార్చుటకై పయనం గట్టినవు ఉరిమే ఉరుమై నిలిచినవో సీనన్న ఉద్యమ కాగడమైనావో తొక్కినవు శ్రీనన్న నీ వెంట तेलंगणा शिक्षण विभाग भारत सरकार यांच्या संयुक्त विद्यमानाने निर्मल जिल्हा केंद्रातील TNGO संघ भवनात शासकीय शाळांमधील विद्यार्थ्यांना पर्यावरणपूर्व LED ट्यूब लाईटची जाणीव करून देण्यात आल्याचे जिल्हा शिक्षण अधिकारी रवींद्र रेड्डी यांनी सांगितले. पर्यावरण रक्षणाचा एक भाग म्हणून विजेचा वापर कमी करणाऱ्या LED प्लबचाही वापर कंपोस्ट खताचा वापर करून याशिवाय विद्यार्थ्यांना समजवून सांगण्यात आले. पर्यावरण रक्षणात सर्वांनी सहभाग घेतला पाहिजे असे म्हणाले तर त्यानंतर गुणवंत विद्यार्थ्यांना प्रशस्तीपत्र देण्यात आले. తెలంగాణ రాష్ట్ర వ్యాప్తంగా జరుగుతున్నటువంటి సస్టైనబుల్ లెక్చర్ వర్క్షాప్ కి ఈ రోజు మన నిర్మల్ జిల్లాలో నిర్వహిస్తున్నాము. దానికి సహకరించినటువంటి బీఓ గారికి, డిస్ట్రిక్ట్ కోఆర్డినేటర్ మోటావ్ గారికి, వివిధ రకాల స్కూల్ నుంచి వచ్చిన టీచర్స్ కి, స్టూడెంట్స్ అందరికి కూడా గ్రీన్ కుదర్ గ్రీన్ వెల్కమ్. సో ఇది మనకు పిల్లలకి ఒక 2 సెషన్స్ దీన్ని విడదీస్తున్నాము. ఒకటి ట్యూబ్లైట్ తయారీ, ఇంకొకటి ఏమో కంపోస్ట్ చెత్త తయారీ. ఈ 2 పైన పిల్లలకి 2 డేస్ ఈ 1 డే ఓరియంటేషన్ ఇస్తున్నాము. ట్యూబ్లైట్ మెటీరియల్ మొత్తం మేము ఇచ్చాము, అసెంబ్లీ దాన్ని సాల్టరింగ్ చేసి విద్యార్థులందరితో కూడా ఒక డెమో చేయించి మళ్ళీ విద్యార్థులతోనే ఆ ట్యూబ్లైట్ని తయారు చేయించి వాళ్ళకి ఇంటికి తీసుకోవడానికి అవకాశం ఉంటుంది. అట్లాగే కంపోస్ట్ తయారీ కూడా మొత్తం స్టెప్స్, కంపోస్ట్ రకాలు ఏవి ఉన్నాయి, దాన్ని ఏ రకంగా చేయాలి, తొందరగా చేయాలి అంటే ఏ స్టెప్స్ అవలంబించాలనే ఉద్దేశం పైన కూడా విద్యార్థులకు అవేర్నెస్ అనేది కల్పించడం జరుగుతుంది. సో ఈ 2 అంశాలపైన ఈ 1 డే వర్క్షాప్ అనేది నిర్వహిస్తున్నాము. దీనికి సహకరించినటువంటి డిఓ గారికి, అట్లాగే మోహన్ రావు గారికి అందరికీ కూడా గ్రీన్ కుదర్ ప్రత్యేక ధన్యవాదాలు.
आदिलाबाद जिल्हा केंद्रातील संघ भवन येथे TUTF चा 14वा स्थापना दिवस साजरा करण्यात आला. राज्याचे मानद अध्यक्ष बेरा देवन्ना यांनी ध्वजारोहण केले. या कार्यक्रमामध्ये प्रदेश अध्यक्ष तुम्मा लच्छीराम, सह अध्यक्ष सुजाता, सहसचिव आर रामाराव, लेखापरीक्षण समितीचे सदस्य गणरड नारायण, जिल्हा अध्यक्ष सचिव एस श्रीकांत, एम जलंधर रेड्डी, विविध मंडळाचे पदाधिकारी व कार्यकर्ते या कार्यक्रमामध्ये सहभागी झाले होते. राज्य सरकारच्या अर्थसंकल्पामध्ये शिक्षण विभागाला मोठ्या प्रमाणात निधीची तरतूद करणे हा चांगला विकास असल्याचे ते म्हणाले. तसेच शिक्षणाच्या बदल्या व पदोन्नती बद्दल ही आनंद त्यांनी व्यक्त केला. ఫెడరేషన్ టీయూటీఎఫ్ ఒక చారిత్రక అవసరంగా 7 ఆగస్టు 2011 సంవత్సరంలో ఆవిర్భావం చెందింది. మరి అప్పటి నుంచి ఇప్పటి వరకు కూడా ఉపాధ్యాయుల సమస్యల మీద పోరాటం చేస్తున్నటువంటి సంఘం తెలంగాణ ఐక్య ఉపాధ్యాయ ఫెడరేషన్. అదేవిధంగా గతంలో మరి ఆ రోజు తెలంగాణ సమైక్యవాద సంఘం నుంచి విడిపోయి ఏర్పడినటువంటి సంఘం 2011 నుంచి తెలంగాణ ఉద్యమంలో పాల్గొంటూనే ఆ ఉపాధ్యాయుల యొక్క సమస్యల మీద పోరాటం చేయడం అనేటువంటి జరిగింది. ఆనాడు సామరెడ్డి గారి నాయకత్వంలో ఏర్పడినటువంటి తెలంగాణ ఐక్య ఉద్యోగ ఫెడరేషన్ ఒక చేతి తెలంగాణ ఉద్యమం, రెండు చేతి ఉపాధ్యాయ సమస్యలైనటువంటి విధానంతో నినాదంతో ఏర్పడినటువంటి సలహా సంఘం తీవ్రంగా చెప్పేసి తెలియజేస్తాను. అదేవిధంగా ఇవాళ రాష్ట్రంలో చాలా రకాలైనటువంటి సమస్యలు ఏర్పడుతున్నటువంటి సందర్భంలో గౌరవ ముఖ్యమంత్రి గారు మరి వారు సమాన స్వీకారం. బాత్మీ సంపడ్యాపూర్వీ పునః ఎక్దా ఠళక్ బాత్మీ. आदिलाबादला विकासात आघाडीवर ठेवणारे भट्टी. उपमुख्यमंत्री म्हणाले की इंद्रम्माच्या राज्यात सर्वांना न्याय दिला जाईल. पिपरी गावात अनेक विकास कार्यक्रमांची पायभरणी. भट्टी विक्रमार्काने ओपन हाऊस मध्ये अनेक विषयांचा उल्लेख. सतत चालणारे नित्यान्नदान. कंदी श्रीनिवास रेड्डी यांच्या सेवेंचे कौतुक. पद्मशाली समाज हा एक मजबूत हातमाग दिवस उत्सव. हातमाग कामगारांना शाल देऊन सत्कार. या होत्या आजच्या बातम्या. पुढच्या बातमीपत्रात पुन्हा भेटूया. तोपर्यंत पाहत रहा अम्मा न्यूज. सत्तेसाठी, जनतेसाठी. नमस्कार.